ความจริงอันประเสริฐสี่ประก๋านเน่อ นึ่ง ตุ๊กข์ สอง สมุทัย สาม นิโรธ สี่ มรรค นี่ สี่อย่างนี้นะ ตุ๊กข์นี่มันมีหยังพ่อง เนี่ย ความตุ๊กข์เนี่ย ใผบ่ขาดได้ เกลียดตุ๊กข์ฮักสุขกั๋นน่ะ ตึงหมดอะ เฮาก็อั้นนะ เฮาก็ฮักสุขเกลียดตุ๊กข์ ตุ๊กข์นี่มันมีความลำบากนะ นึ่ง ตุ๊กข์ ก๋านมีอยู่ของตุ๊กข์นะ ก๋านมีของอยู่ของตุ๊กข์หยังเนี่ย ตุ๊กข์มันมีหยังพ่อง ก็ตุ๊กข์กับเรื่องเกิดแก่เจ็บต๋าย นี่ ความโศกเศร้า ความโกรธ ความอิจฉาริษยา ความวิตกกังวล ความเกลียด นี่ ความโก๋ ความผิดหวัง ก๋านปัดผาก ความยึดมั่นถือมั่น ล้วนแล้วเป๋นตุ๊กข์ตังนั้น นี่ อันนี้ตุ๊กข์นี่นะ ผ่านไป สอง สมุทัย เหตุแห่งตุ๊กข์ เมื่อมันเกิดขึ้นมาแล้วก็คือ ตัณหา ความทะยานอยาก ได้แก่ ความทะยานอยากได้ในกาม ความทะยานอยากได้ในความเป๋น ใค่อยากเป๋นนั้น ใค่อยากเป๋นนี้ อี้น่ะเนาะ ใค่เป๋นตำรวจ ใค่เป๋นทหาร เนี่ยเนาะ ความอยากในความบ่อยากจะเป๋นนั้น บ่อยากจะเป๋นนี้ อี้ก็มี นี่ อันนี้ก็คือสมุทัย ข้อตี้สามเนาะหลวง นิโรธนะ นิโรธ ความดับตุ๊กข์เน่อ ก๋านเข้าใจ๋ความจริงของจีวิต นำไปสู่ก๋านดับความตุ๊กข์เน่อ ก๋านสิ้นไปของตัณหา นี่ อันนี้คือนิโรธ ข้อสุดท้าย มรรค มรรคนี่แป๋ว่าหนตางเนาะ มรรคสี่ ผลสี่ นิพพานหนึ่ง รวมเป๋นเก้า มรรคนี่ก็คือหนตางสู่ความดับตุ๊กข์นะ อันได้แก่อริยมรรคแปด ซึ่งได้รับก๋านหล่อเลี้ยงโดยก๋านดำรงจีวิตอย่างมีสติ นำไปสู่สมาธิและก็ปัญญา ซึ่งจะปลดป่อยหื้อป๊นจากความตุ๊กข์ นี่ อี้น่ะศรัทธาเนาะ เปิ้นว่าความเจื้อนี่ก็ควบคู่กับปัญญาตวยเนี่ย มันจะว่าเจื้อหยัง อย่างท่านพระครูเขาว่าน่ะ เอามีปัญญาควบคุมตวย แล้วก็อริยมรรคแปดนี่เหรอ นะ ข้อปฏิบัติหื้อเถิงความดับตุ๊กข์นี่มันเป๋นหยังพ่อง เนี่ย ก็คือ นึ่ง โอ้ อันนี้มันมีในสูตร อันนี้ฮู้นี่ ในสูตรธรรมจักรอะ สัมมาทิฏฐิ สัมมาสังกัปโป สัมมาวาจา สัมมากัมมันโต สัมมาอาชีโว สัมมาวายาโม สัมมาสติ สัมมาสมาธิ ในสูตรธรรมจักรนะ ข้อตี้นึ่งเนี่ย สัมมาทิฏฐินะ ก็คือความหันชอบ นี่ คือหยัง ฮู้หันในอริยสัจสี่ต๋ามความเป๋นจริงด้วยปัญญา นี่ ข้อตี้สอง สัมมาสังกัปปะ ความดำริชอบ คือก๋านใจ๊สมองความกึ๊ดพิจารณาแต่ในตางกุศล หรือว่าความดีงาม นี่ ข้อตี้สาม สัมมาวาจา ก๋านพูดชอบ นี่ อู้ตี้สิ่งตี้เป๋นสิริมงคลเนาะ เปิ้นเรียกว่าวจีสุจริต ก็คืออู้ในสิ่งตี้เป๋นจริง อู้ในสิ่งตี้สร้างสรรค์ดีงามเนาะ ข้อตี้สี่ สัมมากัมมันตะ เนี่ย ก๋านกระทำชอบ คือมีเมตต๋า บ่ฆ่าสัตว์ บ่ฆ่าสัตว์ ซื่อสัตย์ บ่ลักทรัพย์ นี่ แล้วก็สำรวมในคู่ครองของตน นี่ ข้อตี้ห้า หลวง สัมมาอาชีวะ ก๋านเลี้ยงชีวิต เลี้ยงชีพชอบ คือประกอบชีพตี้สุจริต บ่ผิดกฎหมาย และก็ศีลธรรม นี่ ข้อตี้หกนี่เหรอ สัมมาวายามะ เนี่ย ความพยายามชอบเนาะ คือเป๋นในก๋านละบาปเก่า เนี่ย ระวังบาปใหม่ตี้จะเข้ามา เนี่ย เป๋นสร้างกุศลกรรมไว้ นี่ ข้อตี้เจ็ด หลวง ข้อตี้เจ็ด สัมมาสติ นี่ ระลึกชอบ คือก๋านบ่ป่อยหื้อเกิดความพลั้งเผลอ ดำรงอยู่โดยความฮู้โต ฮู้เป๋นปกติ ฮู้คิงอยู่ เอี้ยนะเนาะ แล้วก็ศรัทธา ข้อตี้แปด สัมมาสมาธิ สุดท้าย จิตตั้งมั่นเนาะ ตั้งจิตมั่นชอบ ก็คือก๋านฝึกจิตหื้อตั้งมั่นสงบปราศจากกิเลส นี่ อริยมรรคแปดสามารถจัดเป๋นหมวดเป๋นหมู่ได้ เป๋นศีล สมาธิ ปัญญา โดยเปิ้นแยกข้อมาเนี่ย ข้อตี้สาม ตี้สี่ ตี้ห้า จัดเป๋นข้อศีล นี่ มีสัมมาวาจา สัมมากัมมันตะ สัมมาอาชีวะ นี่ แล้วก็ข้อหก เจ็ด แปด นี่เหรอ ก็เปิ้นจัดเป๋นข้อสมาธินี่นะ สัมมาวายามะ สัมมาสติ สัมมาสมาธิ นี่ แล้วก็แถมสองข้อก็คือเป๋นปัญญาเน่อ ข้อสองข้อเป๋นปัญญา สัมมาทิฏฐิ สัมมาสังกัปปะ นี่ อันนี้เป๋นก๋านตี้ว่าสรุปในมรรคมีแปดข้อตวยกั๋นเน่อ ศรัทธาเน่อ เอามาเล่าสู่จู้กั๋นฟังกับปี้น้องศรัทธา ได้ยินได้ฟังกั๋น ยังมีตังอยู่เนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็เตรียมไว้เนี่ย โธ่ กั๋นได้เตรียมธรรมก่อนนะแกกั๋นเนี่ย แต่เตรียมธรรมมันได้กิ๋นเวลาไปหลายนาทีอยู่ พอดีอยู่ ขณะนี้มันจะสุดกำกึ๊ดอะนะ เอ๊ะ ก็มันจบนี่แล้ว อันนี้มาอู้แถมเนี่ย อันนี้ก็อู้ว่าแล้วนี่ พยายามประคับประคองให้มันกึ่งชั่วโมงอะนะ ก็แล้วก็เปิดสายกึ่งชั่วโมงให้กั๋นเนาะ อยู่อย่างมีสติ นี่ เป๋นจะหื้อลองฟังบ่เนาะ เฮ้อ บ่ใจ้ก้า เออ แม่นแฮะ แม่นกั๋นเนาะ ว่าก็ว่าอันนี้ละนี่ อยู่อย่างมีสติ เออ เดี๋ยว บ่ใจ้ก้าเนี่ย มันขีดสลัมอีกกั๋นนั่น เออ พิกา อันนี้เรือชีวิตนี่ เฮือนี่นะ ศรัทธาญาติ รัตนนาวาเนี่ย เฮือนี่มันจะไป เฮาขี่ตวยกั๋นไปเนาะ ขี่ตวยกั๋นไป มันจะเถิงฝั่งหน้าปู๊นก็ เฮือมันโหนี่ จ้วยกั๋นวิดน้ำ คือว่าเมื่อก่อนนี่ตุ๊ลุงเลี้ยงเป็ดเนาะ สุมาเต๊อะ หมู่น้ำแม่ปิงเนี่ย โก๋ปะโธ่ เปิ้นจะมีอันไม้ซางนี่กะ เปิ้นบ่องไว้นี่ บ่องแล้วก็เปิ้นเอาไว้ตักน้ำออกเฮือ ตักน้ำออกเฮือ อันมันจะจุ๋มนี่ เฮาฟายไป ฟายไป น้ำมันจืมเข้าเฮือ ไปเอาขี้หญ้าโด ตาเฮือนะ เฮือพายเฮานี่กะ ก่อนนี้ก็ลากเข้าเฝ้าก็กับเฮือนั่นนี่ ลากเข้าเฝ้านะ ลากนาหลวงไปนาเด่นปู๊น เอาลากเข้าเฝ้า เปิ้นบอกว่า อันนี้มีในข้อความนะ พระพุทธเจ้าได้ตรัสไว้ว่า ดูก่อนภิกษุทั้งหลาย เธอจงเว็ดน้ำนี้นะ เว็ดน้ำในเรือนี้ เฮือตี้เธอเว็ดน้ำออกนั้นแล้ว จะพลันถึงฝั่ง นี่ มันจะถึงฝั่งก้ำหน้าเน่อ ศรัทธาเน่อ เฮือตี้กล่าวถึงนี่ก็หมายถึงตั๋วตนชีวิตจิตใจ๋ นี่ ตั๋วเฮาเนี่ยนะ ศรัทธา หื้อวิดน้ำก็คืออันความชั่วตี้หลั่งไหลกั๋นเกิดขึ้นมาท่วมทับ สามารถนำชีวิตหื้อประสบกับความสุขต่อๆ ไป อุปมาเหมือนน้ำตี้ไหลเข้าเฮือนะ เมื่อว่าจัดได้ก๋านวิดน้ำออก หรือว่าก๋านตักน้ำออกนะ ก็จะได้ถึงฝั่งตี้ประสงค์ นี่ คันเฮาตักน้ำออกนี่นะ มันก็จะจืมเข้านัก เข้านักก็จะเฮือจุ๋มนี่เนาะ อันตรายตี้จะทำหื้อเฮือจุ๋มนั้นก็คือน้ำ นี่ น้ำนี่ก็เป๋นศัตรูเฮือนะเนาะ กันน้ำเข้าก็เฮือจุ๋มอะ น้ำนั้นก็คือนะ คือน้ำ ถ้าหากว่า เพราะถ้าน้ำบ่เข้าเฮือ เฮือก็บ่จุ๋ม แม้จะถูกหลัก ถูกตอ ถูกเกาะ ถูกแก่ง หรือว่าไปเกยหินโสโครกก็ดี แต่ถ้าน้ำมันบ่เข้าเฮือ เฮือก็จะบ่จุ๋ม นี่ น้ำจึงเป๋นอันตรายตี้ทำหื้อเฮือจุ๋ม น้ำนี่เป๋นศัตรูของเฮือเลย คันถ้าว่าเฮือกันมีน้ำมันก็ไปบ่ได้อะนะ มันจะลอยได้ไง มันจะมีแว่นนี่ รถนี่ยังแควนกะ รถนี่ก็เน็ตน้ำ เดี๋ยวนี้เปิ้นแป๋งอะ เอาเป๋นเฮือก็ได้วะ รถนะ เตียวถนนดุ่มๆ นี่นะ เออ น้ำตี้จะทำหื้อเฮือจุ๋มได้ ได้แก่นะ อกุศลวิตกสามประก๋านเน่อ คือความตรึกนึกคิดในทางกาม ความตรึกนึกคิดในทางพยาบาท ความตรึกนึกคิดในทางเบียดเบียน และ หมายเถิงราคะ โทสะ โมหะ นี่ หื้อพิจารณาหันอัตภาพร่างก๋ายนี่ว่าบ่เต่งเน่อ แน่ มันบ่เต่ง มันเป๋นตุ๊กข์ มันบ่ใจ้ตั๋วต๋น มันบ่สวยบ่งามต๋ามตี้ความจริง หากปฏิบัติได้ ราคะ โทสะ โมหะ ตี้แทรกสิงอยู่ในจิตใจ๋ของเฮาเนี่ย ก็จะบรรเทาเบาบางจางหายไปเน่อ หื้อจิตใจ๋ปลอดโปร่งแจ่มใสเบาสบายเนี่ย บ่เดือดฮ้อน จะยืนจะเดินจะนั่งจะเตียว ก็เป๋นสุขทุกอิริยาบถสี่ จื้อว่าได้ปลดเปิ้งวิดน้ำคือกิเลสตี้มันถมทับใจ๋ นี่ น้ำนั่นก็คือกิเลสนะ ศรัทธาญาติโยมตังหลายนะ หรือว่าเฮือนั้นคืออัตภาพแล่นไปเถิงฝั่งตี้ประสงค์ ก็คือความสุขก๋าย สุขใจ๋ สบายใจ๋นะ โดยปราศจากอันตรายแน่แท้ จบ ศรัทธาญาติโยม อันนี้นะ โอ้ ขอบคุณเน่อ อันนี้ก็เป๋นข้อความตี้เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย บางคนเปิ้นก็ได้ฟังแล้ว บางคนเปิ้นก็บ่ได้ฟังเตอ ก็บ่เป๋นหยังนะ เพิ่มเติมปัญญากั๋นไป ศรัทธาญาติโยมนะ เพิ่มเติมปัญญากั๋นไป เพราะว่าซ้ำเตอก็ซ้ำไปซ้ำมาพ่องตุ๊ลุงอะ อันบึกก็จะได้ พวกนี้ยังแควนหน่อย บ่ได้ว่าหยังนัก เพราะว่ามันมีกิจกรรมหนักอะเนาะ ได้กิ๋นเวลาอยู่ พวกนี้ก็เป๋นวันเสาร์ เพราะว่าเฮาจะยกวัดมาตี้บ้าน คนจะมากั๋นหลาย ลุ่นศาลานั่นแหละพวกนะ เอานี่แถมกำนึ่งนะ อันนี้ก็ติคิดอัน ปี้หนานเน่อ ปี้หนานเปิ้นติดใจ๋ว่า เอาแถมกำเน่อตุ๊ เนี่ย ปี้หนานหยัง ปี้หนานอ้าย ปี้หนานอ้ายเปิ้นอยู่ปู๊น เป๋นป้อจ๋ารย์วัดแพโป่งเนี่ย ว่าเปิ้นอยู่แม่วาง เฮ้ย ฟังเน่อ อัน เอากำก่อนนะ เอากำแล้ว เอากำก็ได้เนาะ จัดให้ เดี๋ยวชัยวัฒน์จัดให้ น้ำใสเกินไปก็ไร้ปลา ตรงไปตรงมาก็ไร้เพื่อน ฟ้าแจ้งเกินไปก็ไร้เดือน ซับซ้อนซ่อนเงื่อนก็ไร้ใจ นี่ มีพร้อมเกินไปก็ไม่ดี บกพร่องกว่านี้ก็ไม่ไหว ลุ่มหลงเกินไป ลุ่มหลงเกินรักก็หนักใจ คิดมากเกินไปก็หนักตน แต่ไปกึ๊ดหนักนะหลงเน่อ อ่อนน้อมถ่อมไปก็เสียเชิง ตะเพิดเปิดเปิงก็เสียผล เข้มงวดเกินไปก็เสียคน ยอมให้ทุกหนก็เสียการ เนี่ย พอให้ได้ก็พอดี หยวนหยวนถ้วนทีก็พอผ่าน เหงี่ยหูหลิ่วตาพอประมาณ สงบคำรออ่านผลงานจริง อันนี้ก็มันอยู่ในเน็ตเหมือนกั๋นนะ แต่ว่าได้ยินไอ้นิกรชัยน้อยนี่ 601 เนาะ 601 นี่นำเบอร์เปิ้นนะ คอนไซน์เปิ้นก็ฮะ หยังก่อ เปิ้นเช็ควอ 16 ก่อน เดี๋ยวเปิ้นจะเช็ควอ 16 9 โมงนี่ เปิ้นจะเอานี่มาว่ากั๋น ก็ติดอกติดใจ๋อะ อันนี้ก่อนนี่เปิ้นอยู่หนองหล่องเนาะ แต่เปิ้นก็ไปปฏิบัติก๋านอยู่ปู๊นน่ะ ในศูนย์นกยูง บ่ใจ้สวนนกยูงนะ ศูนย์นกยูงปู๊น ดอยหลังถ้ำ ตุ๊ลุงก็เป๋นนึ่งในสมาชิกของเปิ้น ตุ๊ลุงนี่นำเบอร์ขี้ลืมอะ หาว่า 001 อันนั้นปุโธ่ อันนั้นครูบาเลยอะ อันตุ๊ลุงนี่ 005 อันนี้ก็เป๋นคืนบุญเหมือนกั๋นเนาะ ศรัทธาเนี่ย คืนบุญเหมือนกั๋น ก็ถ้าว่าเปิ้นมีก๋านมีงานหยังตังหลายต่างๆ ก็ไปจ้วยเปิ้นเนี่ยนะ หื้อเฮาได้มีส่วนร่วมได้ไปจ้วยเปิ้น เวลาเปิ้นไฟไหม้ไต่ลามก้าเนี่ย ก็เอาครูบาเป๋นตี้ตั้ง 001 เป๋นตี้ตั้ง ไปเป๋นเจ้าภาพตี้หั้นตี้นี่ก็ได้เนาะ เออ ก็เป๋นหยังกั๋นไปพ่อง ศรัทธาญาติโยมตังหลายเนาะ อยู่บ้านอยู่จองเนาะ ไปไหนก็กิ๋นข้าวกิ๋นน้ำแล้วก็ เออ ใผจะมีไฮ่มีสวน มีคุ้มฮู้หอเฮือนเฮาเนี่ยนะ หลังตี้จะไปจะแป๋งจะปลูกจะฝังหยังก็เยียะไป ลอบตอบแต๊บไปเนาะหลงเนาะ ไปออกคุ้มออกฮู้ไปไหนอะเนาะ ด้วยความเป๋นห่วงเนาะ ตุ๊ลุงก็ย่ำไปไหนเนี่ย กั๋นไปเนาะ ก็คือบ่ได้ฮะ บ่ได้ไปโผดสัตว์นะ ไปโผดศรัทธา ฉะนั้นก็เฮาก็ขอระมัดระวังเนาะ คือว่าเซฟตั๋วเก่าไว้ จะไปประมาท กาดจะไปตก เดี๋ยวก่อนเน่อ ว่าก็ว่ากำนะเนี่ย โมนเลยอันนี้นะ โผดโธ่ เปิ้นส่งมาจากปู๊น ตำบลหนองหานปู๊นน่ะ หนองหานนี่ตี้ไหนฮะ ดอยสะเก็ดกะ บ่ใจ้ มันได้สันทรายกะเนาะ เปิ้นว่าจาใดตุ๊ เปิ้นว่าอย่างอี้อำกำเนาะ เปิ้นบอกว่า วางนี้หมู่เฮาจะไปลืม กิ๋นของฮ้อน จ้อนเหน็บแอว บ่ดีแอ่วไก๋ แป๋งใจ๋เย็นๆ เว้นระยะห่าง ยั้งงานตางสังคม นี่ ยั้งงานตางสังคม บ่มอยู่บ้านอยู่จอง รวมกั๋นต๋ายหมู่แยก หมู่เฮาอยู่รอดเน่อ นี่ โต้ เข้าท่าเน่อ ศรัทธานี่นะ โอ้ อันนี้ก็เป๋นเกร็ดความฮู้ก็คือแต๊กั๋นนะ ศรัทธาญาติโยมตังหลาย จะไปประมาท กาดจะไปตก แล้วก็ไปไหนจะไปลืมใส่แมสตวยนะ เอาอันหน้ากากปิดจมูกหูดังหื้อพ่อง แน่ เพราะว่ากั๋นเฮาบ่ปิดนะ เตียวไปก๋างน้ำตาก๋างตาง ตำรวจหันเปิ้น ปวดว่าเป๋นกฎหมายนำเดี๋ยวนะ เปิ้นปรับ 20,000 กั๋นเนาะ นะ เปิ้นปรับ 20,000 กั๋นนะ เหลืออย่าง โต้ษหนักเหลือหมวกกั๋นน็อกกั๋นเนี่ย ศรัทธาเนาะ เพราะว่าหยัง เพราะว่าเปิ้นระงับก๋านระบาด อันนั้นก็ปฏิบัติต๋ามเปิ้นเนาะ ก็เฮานี่เอาจ่อมในถุงย่ามนี่สามอันกั๋น มันจะว่าหยังได้ คือว่ามันก็ตึงจ่อมมาเมินละนะ ก๋านไปหั้นมานี่เฮาก็ใส่ไปป้องกั๋นตั๋วเอง เฮาบ่ใจ้ป้องกั๋นเฮานะ เฮาป้องกั๋นเปิ้น และเปิ้นก็ป้องกั๋นเฮาตวย อยู่กั๋นสองต่อสองนี่ต้องใส่นะ ต้องใส่ เพราะว่าซำเตื้อเฮามันมั่นใจ๋นะ แต่เฮาอยู่กั๋น อยู่บ้านเดียวกั๋นนี่มันเป๋นหยังนะ แต่ว่าคนอื่นมาอะนะ มันก็ระมัดระวังไว้เนาะ ประกาศต๋ามกำ ศรัทธาญาติโยมเนาะ ตี้วัดดอยแดนนี่เปิ้นสร้างวิหารนะ ใผจะไปร่วมเป๋นเจ้าภาพเนาะ ฉาบปูน ตารางเมตรละ 199 ติดต่อตี้ป้อหลวงศรีวัง บังคมเนตร หรือว่าต้านพระครูสุทัศน์ ธนัญชโยนะ เจ้าวัดก็ได้ หรือว่าตางป้อดุลเขา ป้อสมคิดเขาเนี่ย แล้วตี้แม่สายพิณเขาอีกก็ได้เนาะ แม่ศรี แม่ปี แม่ปีอะ ตี้เปิ้นจะอยู่ปู๊นนะ แล้วก็หลายตี้นะ เปิ้นก็กึ๊ดก่อสร้างเหมือนกั๋นหมดแหละ เนี่ย อันนี้เปิ้นฝากประกาศมา ก็ต้องขอขอบคุณเนาะ ถ้ามีรายจื้อก็จะอ่านไป ขอบคุณตุ๊ปีเจ้าอธิการวิชา สุจินโนเนาะ ตุ๊ปีเปิ้นทักมาตางไลน์เนาะ ขอบคุณอาจารย์สมุห์ วิศวัตร วรกิจโจนะ เช็คมาตางไลน์ แม่สุทัศน์ ดีมูล แม่แสงเอ้ย สุตินวงศ์เนี่ย แล้วก็มีสมาชิกหลายอยู่ตี้เปิ้นเช็คมา แม่บัวผิน สุนทรเวชจากเจียงใหม่ตวย แม่เดือนเพ็ญ ทิมหว่าง โด เปิ้นตักกั๋นเข้ามา ขอบคุณป้อครูชัยตวย ป้อครูชัย ทองขัน หนองผาขาว แม่บุญยวงเนาะ แม่บุญยวง แซ่พันธุ์ หรือว่าแม่น้อย ตี้เฮาฟังเพลงโมนๆ น่ะ เพลงเปิ้นเนาะโมนนะ เปิ้นมอบหื้อตุ๊ลุง บ่ว่าจะเป๋นแฮดดี้ไลท์ก็ดี จะเป๋นวิทยุก็ดีนะ ขอบคุณแม่บุญยวง แซ่พันธุ์ แล้วก็ขอบคุณแม่ครูทองคำ ทิพย์วงศ์คำตวย เปิ้นเช็คมาตางวอ เช็คมาตางวอหยัง ตางงานไลน์กั๋นเนาะ ขอบคุณป้อหลวงมงคล มูลชีพตวย ป้อหลวงศรีวัง บังคมเนตร เอาหลายอยู่เนาะ เอาเฮ็ดได้อีกก่อนเนาะ ศรัทธาญาติโยม บัดนี้ก็สมควรเวลากั๋นแห เอาละ ศรัทธาญาติโยม ต๋อนนี้ก็เปลี่ยนบรรยากาศเนาะ เปลี่ยนบรรยากาศ ตุ๊ลุงก็จะได้เปิดสายนะ เช็คคืนเช็คสายหัวเนาะ อันเจ้าอธิการวิชา สุจินโนนั้น อันนั้นเปิ้นเป๋นเจ้าคณะตำบล เจ้าคณะตำบลนั่น โมงน้อยเนาะ วัดป่าตาด อันนี้ก็เป๋นสหธรรมิกตุ๊ลุงแถมตุ๋นนึ่งนะ ตี้เคารพนับถือ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุงยอง เจริญปอน ยายน้อย เจ้า 30 เมษา เอาอาปี้น้อง ญาติเปิ้นป้อง ปี้น้องตังหลาย จำโหครูบาก็โจนกั๋นไป แต่ว่าเสียดายปี๋นี้หายจ่อย คนจะไปนักเป๋นปันเป๋นร้อย ปี๋นี้ก็จ่อยเลยบ่ได้ไป เพราะโคโรนารวมตั๋วกั๋นหลาย เปิ้นบ่หื้อไปเนินนายหมู่เฒ่า เพราะโรคระบาดโควิด 19 หมู่ เฮ้านุ่งเฒ่าเลยบ่ได้ไป ก็บ่เป๋นหยัง ปี้น้องตังหลาย ปี๋หน้าก่อยไป ตี้ไหนก็ได้ อยู่บ้านกั๋นเน่อ เฮาบ่ไปไหน ถ้าจ๋ำเป๋นไป ใส่แมสเน่อเจ้า เปิ้นปรับแป้นา 6,000.9 รอบสามเน่อเจ้า 2 มื้อเน่อนาย เจ้า กำยองวันละกำเน่อเจ้า กำว่าต๊อกต๊อกแต๊บแต๊บ เจ้า ทำต๊อกต๊อกแต๊บแต๊บ ภาษาไทยแปลว่าทำเล็กๆ น้อยๆ ไปเน่อเจ้า ไหว้สาเจ้า ต๊อบต๊อบแต๊บแต๊บ ขอบคุณแม่น้อยเน่อ กาดนัดบ้านดอนหลวง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทอนเนาะ เจ้า หนองบัวชัยปราการ ฟังตวยหลับตวยอันเนาะ เป๋นหยัง บ่ไปเป๋นหยัง บ่ตุ๊กก็ทำก่อมหลับอย่า อันกำว่าตุ๊ลุง เจ้า ฟังแต่เจ้าแล้วเนี่ย ขอบคุณเน่อ ยินดีหลายๆ เจ้า สาธุ แม่ เจ้า สีทอน หนองบัวชัยปราการเนาะ 0899556506 เจริญปอน ครับ ไหว้สาครับ โอ้ ตุ๊ลุง มาแล้ว ปี้น้องเมืองฝาง ป้อน้อยบุญปั๋น โอ้ บ่ตันแม่น้อยสักเตื้อเฮ้ย เป๋นหยังอะ คันนี้มัน เก่งแต๊ แม่น้อย เก่งแต๊ คันนี้มันติดเตื้อก็ โอ้ ดี โอ้ ฟังละตุ๊ลุงสบายละเน่อ โอ้ ดีกะ ดีกะ พระไหว้เจ้าเตื้อตุ๊ลุง สะดุ้งตื่น 3 โมง 11 นาที ตุ๊ลุงมาแล้ว ไอ้ว่า โอ้ อันตุ๊ลุงนี่ตื่นตั้งแต่ตี 1 อะ ครับผม ตี 1 โอ้ ตื่น ติดคำจ๊าๆ นี่เข้าใจ๋ดีตุ๊ลุง คึกคักไว้หน่อย บ่ถ้าเอาเว้ย บ่ถ้าเอาเว้ย มันตักๆ เต๊กๆ แต่ยังดีอยู่ มันฮู้เข้าใจ๋ดี โอ้ ขอบคุณตี้หื้อก๋ำลังใจ๋เน่อ โอ้ กราบไหว้สาตุ๊ลุง สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงตลอดเน่อ โธ่ อันนี้ดีใจ๋เน่อ ได้ก๋ำลังใจ๋จากป้อน้อยจัดหลายเน่อ ป้อน้อยบุญปั๋น มโนคร เสาหินฝาง เจริญปอน ไปเหรอเจ้าตุ๊ลุง แม่ศรีอะ เจ้า ฟังอยู่นะเจ้าแม่ แม่ศรีปัญโญ เจ้า อันนี้ก็ก๋ำลังใจ๋เจ้าแม่ เปิ้นอยู่ปู๊น อยู่ต้นผึ้งสารภีเนาะ เจ้า เจ้า ธรรมะวันนี้ม่วนมาจะมีตุ๊ลุงเนาะ ธรรมะตุ๊อุ้ย ตุ๊ลุงของหลวงพ่อ หลวงปู่บุญปั๋นเนาะ เจ้า ไหว้สาเจ้า เจ้า เจริญปอน แม่ศรีปัญโญ สายต่อไป 0899556506 เจริญปอน ไหว้สาตุ๊ลุง ไหว้สา โอ้ ป้อบุญธรรมก้า โอ้ ป้อบุญธรรม ชัยกาด หมูเปิ่ง ฮะ นี่อดบ่ได้แล้วเว้ย อดฟังตุ๊ลุงบ่ได้ อดจะโทรนะไหม บ่ได้แล้วตุ๊ลุง อดฟังวันนี้ตุ๊ลุงเตศน์ธรรมได้ดีเน่อเว้ย เนี่ยนะ ตุ๊ลุงนี่เป๋นสุยเด้อกะ กำเมืองเนี่ย กำเมืองเนี่ยก็ อนุรักษ์นะเนาะ หาได้ยากนะ ธรรมะบรรยายก็ดีเนาะ กำเมืองนี่ก็ต้องอธิบายตวย อย่างตุ๊ลุงอธิบายตวยเนาะ เข้าใจ๋ดีเน่อตุ๊ลุงเน่อ เนาะ ตื่นเจ๊าเหมือนกั๋นแต๊ ป้อบุญธรรมอะแต๊ ฟังกั๋นตลอดเนาะ ก็หันตุ๊ลุงไลน์มาอยู่กะ ตุ๊ลุงไลน์ 2 โมงแปด ตุ๊ลุงไลน์มา นั่นก็ว่า เอ๊ะ ป้อบุญธรรมตื่นแล้วจ้า เอ๊ะ ก็ทักทาย เป๋นบุญตุ๊ลุงเน่อเนาะ เนาะ ตื่นเจ๊ากั๋น โอ้ ถ้าว่าใจ๋บ่มาตังใค่ได้บุญ ใค่ได้ความดีเนี่ย ก็บ่ใค่ลุกกั๋นตุ๊ลุงเนาะ แม่นเนาะ แม่นเนาะ ตี 2 ตี 3 นี่ก็ลังๆ กั๋นม่วนอยู่ โอ้ ตุ๊ลุง อาหารตากะ นี่ก็ แม่น แม่น อันนี้ โอ้ มันก็ใค่ได้บุญเนาะ ผ่อนสายตา นะครับ ก็อันนี้ก็ฮู้ไปฮู้มันเนาะ ถ้าเฮาจะมาตังนี้ก็ มันเป๋นก๋านทำดีนี่มันก็ยากตุ๊ลุงเนาะ นะครับ บ่ต๋ามใจ๋ตั๋วเองนะครับเนาะ ฝืนใจ๋ก็อย่างตุ๊ป้อเขา อย่างแม่เขาตี้เปิ้นตื่นเจ๊ากั๋นมาเนี่ย ก็เปิ้นใค่ได้ดีเนาะ เหมือนกั๋นเนาะ ครับเนาะ ใค่ได้บุญ บุญกุศลเนาะ ตี้ตุ๊ลุงได้เตศน์อย่างธรรมะบรรยายหื้อญาติธรรมตื่นเจ๊ากั๋นมานี่ก็เป๋นบุญกุศลตึงสองฝ่ายตุ๊ลุงเนาะ นะ โยมป้อก็เป๋นบุญ โยมแม่ ตุ๊ลุงก็เป๋นบุญ โยมแม่ตี้เปิ้นตื่นเจ๊ากั๋นมานี่ก็เป๋นบุญเหมือนกั๋นเนาะตุ๊ลุงเนาะ นะครับ โยมป้อหื้อก๋ำลังใจ๋เน่อ จะอู้เหมือนเปิ้นหน่อยเนาะเว้ย ขอบคุณป้อบุญธรรม เป๋นหยังล่ะ ป้อมึนๆ ได้มาหยอดเนาะ สาธุ ตุ๊ลุงเป๋นอันสะพานบุญกับญาติธรรมไปเหมือนๆ เน่อตุ๊ลุงเน่อ โอ้ ขอบคุณเนาะ สาธุ โยมป้อหื้อก๋ำลังใจ๋เน่อนะครับเนาะ กราบสักการะเน้อ เจริญปอน ป้อบุญธรรม ชัยกาดเน้อ นี่นะ อันนี้เปิ้นอยู่หมู่เปิงปู้นเน้อ มื้อๆ นี้เปิ้นมาหยอด แต่เปิ้นฟังตลอดนะ ใผใค่ฟังเปิ้นอาราธนาเป๋นป้อจ๋ารย์กับวันศีลเน้อ ตี้ท่านมหาวิษณุ เจริญปอน ไหว้สาธุ เออ ตังใดจ๊ะ ป้อออก ป้อหนานแสง ป้อแสง เออ ป้อหนานแสงอะ ครับ ป้อหนานแสงเนาะ โอ้ นี่ศรัทธาไอ้กู เออ ดีก่ะ หนานแสงอยู่บ้านธิกะ อย่างหนักของคนหูจิตรอเปิ้นเนาะ เออ รู้ว่านั่นมีอ่ะ นี่ มีก่ะ ทำนายของครูบาที่ใจอ่ะ เออ มีก่ะ มีก่ะ ว่าก็เปิดซ้อเปิ้นเนาะ ซ้อประวัติครูบา ทำนายน่ะ ตี้เปิ้นทำนายเมืองเฮาน่ะ เมืองบ้านเมืองน่ะ เออ ก่อนเดี๋ยวค้นหากั๋นเน้อ ค้นหาน่ะ ทำนาย เปิ้นทำนายครูบาทำนายที่ใจนักบุญเนาะ ตี้ทำนายเนี่ย เอามาออกกั๋นมั้ง เออ นั่นน่ะ นั่นน่ะ เดี๋ยวเซาะหาก่อน อย่างเอี้ยก่ะ จังตี้เฮาต้องก๋านน่ะ มันได้ เออ ขอบคุณเน้อ วันนั้นเน้อ วันนั้นแสงเนาะ ครับผม สาธุ อย่างวันนั้นเนี่ย หลวงพ่อบุญ หลวงพ่อมานิตอะ ตุ๊ลุง เอาธรรมมันฝนแสนห้ามาเตสน์พ่องก๋าน เอิ้น ปัญหาหยังก่อ ธรรมปลาช่อนอะ ไอ้นี่ ปลาหลิมอะ ไอ้นี่ เปื้อวันนั้นวันศีลไปคุ้นผ่อนเนี่ย มันเปื้อมีหั้นแต๊ๆ ว่ะ มันฝนตกกั๋นแล้วนี่ คันเตสน์ก็ขึ้นน่ะ น้ำจะนองก้า เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่แดงเนาะ เจ้า แม่แดงรัตนา วันนี้ ตื่นสายไปหน่อย ว่าเป๋นหยังก่อ ฝนตกเจ้า โอ้ ดีก่ะ ดีก่ะ ฝนตกก็ เจ้า จุ่มเย็นดี โอ้ เจ้า ตอนนี้มีเน้อ ตอนนี้มืดเน้อ เจ้าฟ้าฮ้องฟ้าคางปู้นนั้นหลายดอยปู้นน่ะ ว่ากำนี้นี่ อ๋อ เอาอันเน้อเนาะ ตกมาเลย บ่ได้ไปไหนมันก็ตื่นเจ๊า เออ แม่นน่ะ แม่นน่ะ อย่างนั้นป้อบุญธรรมว่าเจ๊าในกา ปะโต อย่างตุ๊ลุงเนี่ยมันใจ๋โหมนะ โดกั๋น อันนั้นก็ไปลุกมานั่ง เอ้ย โห ปะโต มันใจ๋โหมนะ ความจริงก็มีน้ำมีธรรมอย่างแต๊ว่าแหละ มันใจ๋มันสอบอะ มันตึงไขมันแจ้งฮะเนาะ มันยื้อว่าเนาะ นะ มันยังใจ๋ บุญเนาะเจ้า ฮะ พอได้ฟังกั๋นนี่บุญเหมือนกั๋นเนาะ เออ นะ ก็มาเปิดเพลงหื้อคนอันเปิ้นฟังตางบ้านเนี่ยก่ะเนาะ ผูกตำเจ๊า เจ้า อยู่เน้อ แม่แดงเน้อ เจ้า ไหว้สาเจ้า สาธุ ผูกจะเอาอันกำบักเก่าแม่แดงมาอู้ตำกำนึ่งเป๋อเลอะนะ เจริญปอน สูงค่ะตุ๊ลุง ฮะ โอ้ แม่ เอ๊ะ แม่คำอะ เจ้า โอ้ แม่สุงคา แม่คำ แม่คำ ปี้น้องฝาง มาแล้ว เจ้า เออ ฟังเจ้าแล้วกั๋นแม่ค ำ เจ้า ฟังจากที่นี่เจ้า ท่าน 3 โมงป๋ายเจ้า โอ้ ตื่นเจ๊าแต๊ มันยามได้แม่นะ ตุ๊ลุงกั๋นออกรายก๋านเนี่ย เออ เออ ตุ๊ลุงก็ มันก็ตื่นมาโดยอัตโนมัติอะ ครับ เตือนนะ เจ้า อ้าว ฝนตกหนักตุ๊ลุง โอ้ จะหันยังไว้นี่ ดีก่ะ ดีก่ะ เอามันตกหนักๆ อ่ะ ดี น้ำมันไหลขอนเขินพ่อง ตกหนักเลย เออ ต๋อนนี้มันก็ตกปิ้นตี๋นะ มันก็กระจายตั๋วไป ตกหนักปิ้นตี๋ ตางอัน เจ้า ดอยสะเก็ดมันตกหนักอยู่ว่ะ ปี้น้องตางดอยสะเก็ดว่านะ ว่าไงกะ เออ ปี๋นี้เห็ดถอบจะหนักได้ไหมคำ เพราะว่าเห็ดตกหนักแล้วไปอะ เห็ดแบบนี้เจ้า เออ เออ ตางนี้นะกา เออ วันนั้นน่ะ หนองผาขาวอาจจะหลายนี่ ตางอันหลายปิ้งนี่ มันมาปิ้นหย่อม ครูบาเปิ้นถ่ายเมื่อผ่อนี่ โอ้ ตึงเห็บตึงฝนว่ะ ลุ่มแต๊มีมเก่า ตางบ้านครูชัยเขาเนี่ย แม่หลวงสายฝนเขาเนี่ย เอา ขอบคุณเน้อแม่คำเน้อ เจ้า หมดไปสา ไม่สูงค่ะ เจ้า ไม่สูง กำลังใจเจ้า เจริญปอน อันนี้ปี้น้องใต้หมั่นคงในก๋านฟังแต๊ๆ แม่คำนี่นะ อ้าว เจริญปอน เจริญปอน ติดแล้ว อยู่ตางใด ไหว้สาเจ้า เออ แม่จันอะ ฮะ แม่จันอะ แม่บุญเมืองเนี่ย โอ้ แม่บุญเมือง ปี้น้องห้องห้ามาแล้ว ให้หลวงบุญเมืองฟังเจ้าละกะ ฮะ หลวงฟังเจ้าละกะ ฟังแต่เมื่อ 2 โมงอ่ะ โอ้ ยายลูกเจ้าเฮ็ดแต๊เนาะ หลวงบุญเมือง เออ ตึงอัน ตึง 2 โมงมันตึงตื่นตึงวัน เออ นะ ฟังตึงวันนะ โอ้ หลวงบุญเมืองนามสกุลหยังก่อ นามสกุลคำนัน คำนันนี่ เออ แต่เหรอ อยู่อันห้องห้าเนาะ เจ้า ห้องห้า นามสกุลป้อแม่ บ้านปู้นนะ คำนัน แต่คนนามสกุลแฟนนี่ วิสาปา โอ้ วิสาปา อ๋อ วิสาปา อันอายุ 83 แล้วอี้ เจ้า วันนี้ขึ้นแลนเนี่ย โทรติดเนี่ย โอ้ ดีแต๊ๆ แม่หลวงล่านะ อยู่ห้องจ้างปู้นนะ เปิ้นก็ฟังอยู่จ้า โทรมาสักเตื้อน่ะ ปี้น้องห้องจ้างหลวงล่าเขาเนี่ย ต๋อนนั้นเปิ้นฟังกั๋นหลาย หลวงเมือง อันฟังกั๋นหลายกั๋น แล้วก็ อ๋อ เขาโทร เปิ้นโทรมา เอา หลวง แม่หลวง แม่อุ้ย เขาฟัง แม่หลวงเป๋นหมอตั๋วแทนกั๋นแล้วกั๋นเนาะ โอ้ เปิ้นฟังก็ดีใจ๋แล้ว ตุ๊ปี้มีนี่เสี่ยวเดียวกั๋นดู เฮาว่าเปิ้นสีหนุ่มนะนี่ ตุ๊ลุงมันไปตางโฮมนะนี่ ตุ๊ลุงมีนะนะ เปิ้นเป๋นพระครูโกศลบุญญานิวิทย์ เจ้า ตุ๊ปี้เดช ตุ๊ปี้เดชนี่ก็เป๋นรุ่นน้องตุ๊ลุงหลายปี๋อยู่ แต่เปิ้นเป๋นพระครูละเนาะ อินทวันธรรมรงค์ วัดป่าศรีเสด ตุ๊ปี้เดช ขอบคุณหลวงบุญเมืองเน่อ พูกโทรมาดำเน่อ เจ้า สาธุ โธ่ อันนี้เปิ้น 80 ปลายแล้วนะ 83 ต่อกับอุ้ยนงอะ เจริญปอน ไหว้พระเจ้า แม่อุ้ยอิน อันนี้ก็ 80 ปี๋แล้ว เจ้า อุ้ยอิน ปี้น้องลื้อ ตี้สองเจอแหละ ตุ๊ลุงมันใส่ระวังเนาะ วันนี้ติดยาก็ แม่สาบสำเมิง ฟังตุ๊ลุงตลอด เสียงเพลงได้หน่อย พระธาตุได้หน่อยก็ม่วนฮะ ไอ้โหน่งเปิ้นฮ้องหื้อฟังยะ ไอ้โหน่งอภิญญาเปิ้นแต่งหื้อ เจ้า ตี 3 ตี 4 นะ ฟังอยู่ จะยินเขาโอ้ เลยฟังนะ ดีกะ แม่ สาบสำเมิง แต่เขาว่าจักโคอะ ก็เอาแม่อุ้ยเป๋นอันตั๋วแทนกะเนาะ เป๋นตั๋วแทน แม่อุ้ยเป๋นลื้อเนาะ ฟังเพลงเขาม่วนเนาะ เพลงเก่าก็ม่วนดีเนาะ ม่วนก็ฟัง พูกก็มาได้อยู่เน่อ พูกเจ๊านะ ก็ แลงดึกก็พระอาจารย์เน้นหลัก สาธุ สาธุ เอิ้นว่าตังกลุ่มปี้น้องมัดหอมตวยเน่อ ตังปู๊น ดอยกา เอิ้นห้วยกาน แม่ศรีเขาอะ เจริญปอน กราบนมัสการครับผม ไหว้สาต้านพระอาจารย์นิพนธ์ นิพนธ์ แต่แถววันนิคมเนี่ย อาจารย์นิพนธ์ ขอติดต่อหลวงพ่อมานิดหน่อยนะครับ เอาเลยฮะ เอาเลยฮะ เขาจะถวายอะไรอะ เพราะว่าแกขออะไร ขอให้ท่านลุงยองเทศน์ฝนแสนห่าใช่ไหมครับ แค่สองสามห่าก็เกือบตายแล้วครับ เอาแสนห่าก็ตายแล้วครับ นั่นกะ เมื่อวานนี้ก็เจอโยมแม่แสงสมรูป อ๋อ เมื่อวาน แม่แสง พอดี นี่ก็ใส่บาตร เมื่อวานนี้เอาลาบใส่บาตร ผมกลัว ผมเห็นว่าครูบายองคงไม่ชอบลาบมั้ง ครับ ใส่มะเขือ ผมก็จะว่าจะส่งแคปแพนด้าไปถึงวัดนะฮะ ก็เลยเก็บไว้เอง ดีกะ ดีกะ อ๋อ มันเป็นลาบ ต้อง ท่านครูบายองคงไม่ชอบมั้ง โอ้ ก็มันพูดยากนะ พูดทางสายเนี่ยพูดยาก ก็เลยจุดธูปไปหน่อย เดี๋ยวยังไงก็ไปชนกันที่นู่นแหละ ที่จริงนะ มัน หายโควิดเลยนะครับ มันก็ไม่พอเท่าไหร่แล้ว เรื่องลาบเรื่องซ่าเนี่ยมันกลืนหม้อบ่ได้ ครับ เดี๋ยวกินนักไม่ได้ครับ หูดับครับ แต่กะหูดับตับไหม้ ครับ กราบนมัสการครับ ฟังอยู่ครับ โอ้ กราบขอบคุณนะครับ โอ้ อันนี้อาจารย์นิพนธ์เนอะ คนโคราช เปิ้นบวชอยู่ดอยสุเทพนี่เนอะ ขอบคุณท่านอาจารย์นิพนธ์นะครับ อ้าว เจริญปอน กราบนมัสการครับ ไหว้สาครับ หลวงพ่อมานิต มันอยู่ดอยสะเก็ดเหมือนกันครับ อาจารย์นิพนธ์ ตึงตุลุงนิดแน่แล้วเนี่ยจ้ะ ศรัทธาญาติโยมเปิ้นโทรมาสักสี่ห้าคนเนาะ อาจารย์นิพนธ์โทรมา ตุลุงก็จับจังหวะพอดี อาจารย์ ถ้าฝนตกแสนห่า เขื่อนแม่กวงไม่เหลือแล้วนะ น้ำจะท่วมถึงสำนักสงฆ์ของบุญเลยแหละ ถ้าแสนห่ามันต้องไปตกในมหาสมุทรสิครับท่านอาจารย์ เอาห่าสามห่าก็จะตายแล้วเหรอ โอ้ มันมีหมดอะ ฝนแสนหงแสนห่าเนี่ย เตศน์ธรรมเตศน์หยังเนาะ คาถาปาจรเตศน์ก็ดันตกพอดีนะตุลุงเนาะ ครับ วันนี้หลับลืมตื่นลุง ดีกะ ดีกะ มันกินยาแก้หวัดก่อนนอนให้สักสองเม็ดนะจ๊ะ ว่าคันเนื้อคันตั๋วเนาะ ถ้าจะเป๋นหวัดเสียก้าไอ้นะ โควิดก็กลัวจ้ะ ก่อนจะนอนก็ฉันยาให้สองเม็ด หลับสะดุ้งตื่น บางลุงไปก็ตากันหลับสู้ไปด้วย โอ้ อย่างไรนี่ ลุง ลุง ตุ๊ก่อน ตุ๊ เผลอแน่ ยัน โอ้ เยียะ นี่ หลุดไปแล้วเนี่ย มาใหม่เน่อลุง หลวงพ่อมานิตมาใหม่เนี่ย มันห้ามเฮ้ย เจริญปอน นมัสก๋านเจ้า ยายพรมาแล้ว ยายพรร้องวัวแดงสันก๋ำแพงเชียงใหม่ ฟังเกย นึ่งหลับนึ่งฝันน่ะ ไว้เป๋นหยังก่อน หลับตวยไปก่อนได้ ไว้เป๋นหยัง เสียดายตุ๊ลุงเตดธรรมเปิ้นหลับกั๋นเนาะ ตุ๊ลุงได้เตดมอก 8 โมงป๋ายนี่ได้เตดละ เออ เปิ้นหลับไปตึงเมิงเนาะ โห ก็เดี๋ยวไอ้หงก็มาโยกเอามากะ เออ เหตุเรื่องอะไรหลับอย่างเงี้ย เออ อยู่เฮือนน่ะเนี่ย ไปเมืองไหนเนี่ย ยายพร เออ อยู่บ้านเนี่ย ไปเอาบ้านเอาช่องเนี่ย ถ้าอยากกิ๋นหยังก็อดเอา เผื่ออันลูกหลานเดินมาหื้อ อาจารย์ ไปไหนก็บ่ได้ ไป เออ ไปแล้ว ไปแล้ว ตุ๊ลุงยังไปหั้น อยู่บนดอยนี่ นี่ปลอดภัยตี้สุดอะ อยู่เฮือนน่ะ อุ้มผ้า ผมแล้วมันตกอะ 2 โมงอะ ตกมาก็ย่ำยินดี เออ ตกแต๊ตกว่าละว่านะ ก็วันนี้แหละตกกันเลย มันก็เห็ดถอบออกอันนี้ ได้กิ๋นก็ส่งมาตังแครี่มาบ่เนอะ เออ นี่กิ๋นผู้เดียว เนี่ยกิ๋นผู้เดียว โอ้น่ะ มันลิตร 20 บาท ตุ๊ลุงจะซื้อกิ๋นน่ะ มันครบบ๊อก มันเนี่ยมันแตกม่อง อันนั้นมันมีควันออกมาม่อง เปิ้นลิตร 20 บาทซื้อ เห็ดถอบอะ เออ พวกอะ เดือน 9 เดือน 10 พวกอะ เข้าพรรษา เอามาหมี่นะ หมี่เห็ดถอบก็ลำดีลูก เออ คือเรื่องแมงเม่าออกจักขนาด เออ นั่นกะแมงเม่า บ่โดนเน้น มันก็ปิดไฟนี่ บ่โดนได้ไปกวาด ตี้ตะนึ่งเข้าอะนะ แล้วมันเสียใหญ่แล้วคั่วอย่างเงี้ย โอ้ มันเป๋นลำแม่นได้ โอ้ บ้านนี้เปิ้นเอาคั่วมา กิ๋นไปเลย ใส่กะละมังนะ นั่น เออ มาไผมักมัน ใส่กะละมัง มันตกใส่อะ แล้วก็คั่ว ตำน้ำพริกกิ๋นละมัง แมงมันยังไง โอ้ ตำน้ำพริกก็ได้ โอ้ แต่ละมาได้ยินเนี่ย ตำน้ำพริกแมงเม่าเนี่ยนะ ตำน้ำพริกยังไงมันน่ะ ถ้าอีลำเนาะ สักวันเดี๋ยวมาจิ้มฝีมือนี่ ตำน้ำพริกแมงเม่าก็มีว่ะ เออ เนี่ย แล้วก็นี่มันออก เออ ก่อนมันน่ะ มันก็เฉพาะถิ่นเนาะ ถิ่นไผถิ่นมันเนาะ ตั้งแต่เปิ้นก็ มันออกเดี๋ยวเด้อ เออ ซ้ำตี้ซ้ำท้องถิ่น ไปกิ๋นแผวจะก๋าปู้นเนี่ย ดู เฮานี่กิ๋นอี่แย่แย่เนาะ เออ อ้าว แต่ก่อนเราเอาไปย่อยอะ เออ นั่นกะ ไปย่อย เอาจกวัวมาปิ้งแต่ว่า แม่นน่ะ เอาออก ยายพร แลง แลงบึกก็เอาก้อนมา มาดอกไว้ละ เอาละ ยายพร เปิ้นถ่า แลงบึกเอาก้อนมาดำเน้อ เอามาตี้พระอาจารย์เน้นหลักนะ เกมก้อน จ้า เนาะ จ้า สาธุกั๋นเน้อ นี่ยายพรร้องวัวแดงสันก๋ำแปงเจียงใหม่ เว้ย หลับก่ำลังลุกนี่หว่า เจริญปอน กราบไหว้สาเจ้า อ๋อ แม่สมภัทรอะ เจ้า ฟังอยู่เน้อ เออ แม่สมภัทร ฝนตกบ่ตุ๊ลุงอะ มีฝน มีฝน เออ ตรงนี้ก็ตก ฝนตกหลายอะ เออ ดีกะ มันน่าจะอะไรจ้ะ อัน เจ้า แม่สมภัทร ฟังคืนวัดฝายหินนะกะ ฮะ วัดฝายหินน่ะเนาะ เจ้า อ้าว สาธุเน้อ บุญฮักษา เจ้า สา 089-955-6506 เจริญปอน เจ้า เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แจ้งโฮลิ้นเนาะ เจ้า แม่จันสี ยังฟังอยู่ ตั้งแต่ท่านยังบ่ได้ อยู่ในตี้นอนอยู่เนาะ ครับ ฟังเสียงอยู่ในผ้าห่มบนนี่ แจ้งหัวริน ฝาง ขอบคุณเน้อแม่เน้อ สาธุ เอ้อ แม่ขันแก้วตังสาม แม่แจ่มยังมาซะเตื้อฮะ เจริญปอน ไหว้สาเจ้า มาแล้ว ปี้น้องร้องเครือขวาว ตั๋วแทนปี้น้องร้องเครือขวาว แม่เย็น วันนี้มันแสบจิตจะด้วยเว้ย เออ แม่เย็นปินตาอุ่น ฟังอยู่เน้อ วันนึ่งวัน ตั๋วแตนร้องเครือขวาว ดีกะ ตอนนั้นโต้งหา เจ้าโต้งหากำแล้วเนาะ โอ้ โต้งตั๋วใดก็โต้ง วันติดไปแล้วกะ ติดแล้ว ติดแล้ว ดีใจ๋แล้ว แลงดึกก็ฟังแถมพระอาจ๋ารย์เน้นหลัก พวกเจ้าตุ๊ลุงก็มาเอา แลงว่าเอาละ ตี้ช่องเติมรถไปว่ะ มันแลงว่าก็สายแน่นเหมือนกั๋นนะเด้ จ้านร้านแลงว่าเขาเรียก ตี้ช่องเติมสิ เนี่ย มันจะเดิมมันก็อันสายเปิ้นว่างเอกอะนะ ขอบคุณแม่ยินเน้อ ตั๋วแทนปี้น้องร้องเขือกวาว ขอบคุณหลายๆ บึดก็ พวกเจ้าก็มาอยู่ 0899556506 เจริญปอน ไหว้สาเจ้า น้องอัน แม่หลวงโอ้นะ เจ้า แม่อวนกิติลังกา โอ้ หลวงโอ้นก็ลูกเจ้าเหมือนกั๋นเนาะ อ๋อ ลูกเจ้าก็ โอ้ ฟังเพลงไง แมงมุมม่วนแล้วมัน โอ้ ดีเด้ ฟังเพลงม่วนนะ โธ่ เจ้า พูกก็ยังมี 2 โมง ปลายตื่นแล้ว ฮะ 2 โมงปลายจะตื่นแล้ว นั่นน่ะ มันอันน่ะ มันตื่นเจ๊าน่ะ ตุ๊ลุงซ้ำตี 1 อะ นาฬิกาบ่ได้ปลุกสักเตื้อ เต็งไปแก่ๆ นี่ก็ลุกมาแล้วอะ โด ไม่อะ มันสเปเฮระนะ มันใจ๋มัน เจ้า ติดอะ ใจ๋มันต่อม ใจ๋มันหง เจ้า มีเน้นหลักออกเนาะ บึดเน้นหลักเน่อ บึดนะ แลงบึดอะ เจ้า มันจะมาตานแล้วกะ เอา แซนอยู่ แซนอยู่ แซมไปตางเจเจมันกะ เจเจมันดึงฮับได้หมดอะ เจ้า ขอบคุณหลวงโอนเน่อ เจ้า ไหว้สา สา เจ้าธุ สายต่อไป เจริญปอน ไหว้สาเจ้า อันนี้ตังใดจ๊ะ แม่วันบ้านบางกอกเน่อ แม่วันมาแล้ว แม่วัน โอ้ บ้านกอก ฟัง โอ้ สาธุ ฝากผมกับตุ๊ลุงเน่อ โอ้ ปี้น้องบ้านกอก วันนั้นก็ปะต้านมหาสมพงษ์ ตี้ไฮดง ตี้ไฮดง เปิ้นไปอยู่สันกำแปงเนาะ เปิ้นอยู่สันกำแปงกั๋นเนาะ เนี่ย อันนี้ นั่นสันกำแปงนะ นี่บ้านกอกเนาะ แม่วันเนาะ สันกำแปง ป้อหลวงจี๋เขาอะ อรุณอุสม ตุ๊ลุงเดินเขา อัน ฝนตกอะ แม่วันตางปู๊นอะ บ้านกอกอะ แม่ โอ้ ตางปู๊นก็ฮู้จักหลายก่ะ แม่วันเขา แม่จันทร์ศรีเขา นักร้องเนาะ แม่ศรี ป้อกำนัน ฮะ แม่ต้อยนั่นน่ะ แม่ต้อย นั่นก่ะ แม่ต้อยอำไพเขานี่ เพราะตอนนั้นก็ฟังหลายอยู่พ่องอยู่เนาะ เปิ้นฟังกั๋นก็ฟังกั๋นไป เอาแม่วันเป๋นตั๋วแทนปี้น้องบ้านกอกก็แล้วกั๋นเถอะเนาะ ถ้ามีหยังก็จะแนะนำก็บอกกั๋นเน่อ โทรมาหลังไมค์ก็ได้แม่วัน ได้จ้ะ โทรมาหลังไมค์ก็ได้ แต่เท่าไหร่ก็มาขอว่าติดเนาะ ฝากไหว้สาเมตตาบารมีธรรมหลวงป้อพระครูศรัทธาพิมลด้วยเน่อ ตุ๊ลุงแอ วันนั้นก็ปะเปิ้น เป๋นหยังโทรมาให้กั๋น ได้ฮู้ว่าเปิ้นฟังนะ เนาะ มีก๋ำลังใจ๋เน่อ ตุ๊ลุงเน่อ สาธุ สาธุเจ้า เนี่ย สุขกั๋นเน่อ แม่วันบ้านกอก ตั๋วแทนปี้น้องบ้านกอกเน่อ บ้านหวายเนาะ แม่อำพันธ์ ยานาตาล โทรมาพ่อง เจ้าตุ๊ลุง ได้ฟัง เจ้า อันนี้แม่อมรเนาะ ไม่ใช่กะ ก๋ำลังหัดเดิน แม่อมรนะ มาได้ยินสาย แม่ต๋ากะ เจ้า แม่ต๋า แม่ต๋าใน โทรมาเป๋นก๋ำลังใจ๋ตุ๊ลุง โอ้ ดีกะ แม่ต๋า ฝนตก แม่ต๋า ตุ๊ลุง บ่ค่อยได้ยินดี ฝนตกอะ เจ้า ดีแล้ว ดีแล้ว มันตกคือฮอดยามมันแล้งเด้ เจ้า มันตกก็ดีแล้ว จุ่มเนื้อเย็นใจ๋ เจ้า ถ้าโตเถิงกั๋นหมดอะ ตางเมืองลี้ก็ตก โอ้ ขอบคุณแม่ต๋าเน่อ เจ้า แจ้ห่ม แจ้ห่ม แม่ บ่ค่อยได้ยินเนาะ โอ้ เป๋นว่าเดี๋ยวนี้ฝนตกตังแจ้ห่มบ่ดูนี่ ปงดอน เจริญปอน สายตี้ 20 เจ้า กราบไหว้สาเจ้า โอ้ แม่สายพิณ เอาให้หน่อยเหรอ เจ้า ก้อยฟังไปก่อนเต๊อะเจ้า ตั๋วข้าจักเล่า ตี้เขาดื่มเหล้าสุรา ขอหมู่จุมปี้น้อง ระวังกำอู้กำจ๋า เพราะก๋านดื่มเหล้าสุรา จั้งปาเกิดความประมาท กิ๋นเหล้าเมายา อย่าหื้ออู้จ๋าผิดพลาด บ่ควรทะเลาะวิวาทกับลูกเต้า เมียแป๋งต๋อนเมามาแล้ว จั่งอู้ปากกาเสียงแข็ง หาว่าลูกเต้าเมียแป๋งใจ๋บ่สัตย์บ่ซื่อ จั่งเซาะหาเรื่องหาราว บ่ดีมาอู้มาหู้ หาว่าเมียเล่นจู้กับคนนอกบ้านนอกจอง คนใดทำแบบนี้ จะฮ้อนข้าวฮ้อนของ ก๋านหิหาเงินทอง ก็ได้ตึงตุ๊กข์ตึงยาก เฮ้ย ผัวขี้เหล้าขี้ยา นับว่าเป๋นกรรมวิบาก บาปแป๊เป๋นศพเป๋นปาก ผิดกั๋นกู้วันกู้คืน ฟังกำสอเรื่องนี้ ใผจะไปฝ่าฝืน ใผหื้ออายุยืน ก็หื้อจ้างหลบจ้างหลีก เจ้า โอ้ เข้าท่า ขี้เหล้า เจ้า บ่ขี้เหล้าเจ้า ขอบคุณ เจ้าลืมเมีย ขอบคุณ ฟังแต่เจ๊ากัน อันตุ๊ลุง โอ้ ยินดีหลายๆ เน่อแม่สายพิณเน่อ เจ้า นอนตวยฟัง ตวยหลับตวยม่วน ฟังเพลงก็ม่วนตุ๊ลุง เออ เออ ฟังไปหลับไป ฟังเพลงอันเดือนหงายนะเจ้า เออ เดือนหงายกลางคืนสว่าง เสียงพี่ร้องสั่ง ยิ่งคลายเหงาจวง อันนี้อันเพลงจะสุด เพราะว่าเปิดเพลงเดือนหงายเนาะเจ้าเนาะ เออ ได้เซาะหาผ่อกั๋นเนาะ เจ้า เซาะหาแผ่นมาก่อนนะ โอ้ ขอบคุณเน่อแม่เน่อ เจ้า โอ้ กราบไหว้สาเจ้าลุง กราบไหว้สาเจ้า สาธุเจ้า สาธุ สาธุ เอาเฮ็ดตาอีกก่อนบ่ เอาเปิ้นบุญมา เอาแหมสาย แหมสาย แหมสาย เอาเจริญปอน เออ ไปดีฟังเด้อ โอ้ แม่ดีสุวรรณล้อม ป่าซางน้อย เออ เป๋นหวัด เป๋นหวัดเลย ไปเป๋นหยัง ว่าไปโฮงยาอยู่อะ ไปจ้ะ เปิ้นบ่หื้อไปนะ โฮงยาก็บ่ต้องไป เปิ้นเป๋นแต่ส่งยามา โอ้ย สุวรรณล้อม เอ้า ป่าซางน้อย มียาจ้ะ โธ่ มีก๋ำลังใจ๋เปิ้น โอ้ ได้ ขอบคุณหลายๆ เน่อแม่ดี เออ เป๋นหยัง ป่าซางน้อย สาธุ โอ้ เวลาตุ๊ลุงจบปอดี ศรัทธาตังหลายเอ๋ย แหมกำก่อย พูกเจ้ามาแล้วเน่อ แหมเต้าแตนนะ พูกเจ้ามาแถม เอาโทนสายกั๋นเน่อ สายตี้นึ่ง ยายน้อยกาดนัด บ้านดอนหลง สายตี้สอง แม่ศรีทอน หนองบัว ชัยปราการ สายตี้สาม ป้าน้อยบุญปั๋น มโนคร จากเสาหิน อำเภอฝางเน่อ ขอบคุณป้าน้อย สายตี้สี่ แม่ศรีปัญโญ ปี้น้องต้นผึ้งสารภีนะ สายตี้หกก็ป้อบุญธรรม ชัยกาด โอ้ อันนี้ปี้น้องหมู่เปิงเน่อ โอ้ วันนี้ป้อบุญธรรมเปิ้นอยู่โทรมา สายตี้หกก็ป้อหนานแสงเน่อ ป้อหนานแสง บันทิ สายตี้เจ็ดก็แม่แดง รัตนา ดอกตะล่อม ป่าข่อยใต้ สายตี้แปดก็แม่คำ ปี้น้องไต ฝาง ใหม่สุงคา สายตี้เก้า แม่บุญเมิงเน่อ คำนัน ปี้น้องห้องห้า 83 ปี๋แล้ว พูกโทรมาแถม สายตี้ 10 ก็แม่อุ้ยอิน สะเมิง แม่สาบ ขอบคุณแม่อุ้ยอินเน่อ ปี้น้องลื้อ สายตี้ 11 อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด คนโคราช สายตี้ 12 ป้อหลวง หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ ป่าไม้แดงดอยสะเก็ดเน่อ สายตี้ 13 ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ สายตี้ 14 แม่สมผัส แม่ย้อย สันทราย สายตี้ 15 แม่จันทร์ศรี แจ่งโฮลิ้น ฝางเน่อ สายตี้ 16 แม่เย็น ปินตะอุ่น ปี้น้องบ้านร่องเคอกวาว ตั๋วแทนปี้น้องบ้านร่องเคอกวาว สายตี้ 17 แม่หลวงอูน กิติลังกา สันขวาง สันขวางดอยหล่อเฮาเนี่ย แล้วก็สายตี้ 18 แม่วัน บ้านกอก โอ้ ขอบคุณแม่วันเน่อ ปี้น้องบ้านกอก สายตี้ 19 ก็แม่ตา แม่ตาใน แจ่ห่ม ลำปาง ฝนตกว่ะ เดี๋ยวนี้นะ สายตี้ 20 แม่สายพิณ ทุ่งซ่าน เมืองปาน จางซอเฮานี่ เปิ้นมาซอเม ได้เมขี้เหล้าอะ แก้วลืมเมอี้ เอา สายตี้ 21 สุดท้าย แม่ดี สุวรรณล้อม บ้านป่าซางน้อยเน่อ ซุมฟังอยู่เอ้ยโด ขอบคุณกู้เสงกู้สายเน่อ ศรัทธาญาติโยมตี้ฟังกั๋นเนาะ ตุ๊ลุงนำรายก๋านจากลา เพราะเวลามันเสี้ยงไป พูกเจ้ามาปะกั๋นใหม่ เมื่อแลงมืดฟัง พระอาจ๋ารย์เน้นหลักเน่อ เอา นำรายก๋านจากลาศรัทธาไปก่อน ขอบคุณกู้สถานีตี้เปิ้นฮับลิงก์สัญญาณไป โจคดีมีชัยเหมือนกั๋นจุคนจุตานเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง กำแพงเพชร